กายวาจาใจเฮาให้สะอาดบริสุทธิ์ ก่อนเฮาสิได้ทำบุญใหญ่กันนะครับ พร้อมแล้วยังน้อ คันพร้อมแล้วก็เสียงฆ้องเสียงกลองไปเรื่อยๆ เด้อ Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ เรียนมาทัศ